여러분에게 전자초를 소개시켜 드릴 겁니다. 사실 전자초는 아닌데 기능 중에 하나가 바로 전자초가 있어요. 아니면은 벽난로 기능도 있고요. 보여드릴 거는 전구예요. 전구인데 아까 말한 그 전자초 벽난로가 뭐냐면은 실제 전자초처럼, 그러니까 실제로 촛불처럼, 실제로 벽난로처럼 뭐 흐려졌다 지냈다가 이러는 그 전구예요. 사실 이제 그게 그 이유로 이걸 좀 구매했습니다. 왜 이제 그런 모닥불 같은 느낌들이 심신에 안정 주잖아요. 그래서 뭐 가령 휴식을 취할 때거나 아니면 책을 읽을 때 그럴 때 좀 큰 도움이 되지 않을까 싶어서 구매를 하게 되었고요. 이름은 필립스, 브랜드 이름은 필립스라 하고요. 필립스 브랜드에서 휴라는 제품이에요. 근데 필립스에서 휴라는 제품은 굉장히 인기가 많아요. 왜냐하면 다양한 컬러를 내보낼 수 있는 전구로 유명하거든요. 그런데 제가 앞서 말한 그 전자초 또는 벽난로는 4.0 버전 이상부터 가능해요. 꼭 참고하시면 되시고, 혹시라도 제 제품처럼 같은 걸 갖고 싶다 그러면은 4.0 이상으로 구매를 하셔야 됩니다. 자, 우선은 이거를 이제 사용하기 전에 조금 여러분 아셔야 될 게 있어요. 요 전구만 있다고 해가지고 전구만 별개로 판매합니다. 전구만 있다 해서 그게 이제 제가 말한 기능이 온전히 작동하진 않아요. 자, 그러면은 간략하게 설명을 해드리겠습니다. 자, 뚜껑을 열면 당연히 빈 케이스겠죠. 전구는 다 나와 있으니까 전기를 연결해야 되기 때문에 제가 미리 다 꺼내놨습니다. 자, 열면은 전구 3개가 들어있어요. 요거는 세트 구성이거든요. 그래서 여기에 있는 가운데에 있는 그 허브 같은 게 하나 있었고요. 그다음 전구 짠짠짠 총 3개가 있었어요. 그리고 이거 이제 사용하시면은 구매하시면 아시겠지만은 이거는 설치를 좀 제약 사항이 있어요. 무엇이냐? 얘가 바로 와이파이를 이용해서 이제 움직이는 애거든요. 여기 그림이 안 나와 있나? 자, 여기 보시면은 여기 보이죠? 여기 이제 중간에 이런 허브가 있고 전구 3개가 있고, 전구 3개는 여기 이제 화면에 보다시피 끝에 요 3개인데 그 하나 허브는 제가 미리 연결을 해 두었어요. 근데 연결하는 방식이 어떤 방식이냐면은 그냥 전기만 꼽아놔서 되는 방식은 아니에요. 내 집에 인터넷에 공유기가 있어야 돼요. 공유기가 없으면은 요거를 설치하는 게 무리가 있다라고 보시면 되겠습니다. 요거는 쉽게 말하면 무선이에요. 무선인데 2가지 버전이 있거든요. 하나는 제가 방금 보여드렸던 허브 있죠. 허브를 이용한 방식이 있고요. 하나는 블루투스로 이용하는 방식이 있어요. 블루투스로 사용하실 분들은 이런 허브 없어도 돼요. 허브 없이 그냥 핸드폰만 있어도 되고, 아니면 이 전구에서 블루투스 신호를 내보내거든요. 단독적으로 사용할 수 있다. 그런데 많은 기능을 사용하지 못한다. 아마 껐다 켰다 정도만 사용할 수 있게 될 것 같아요. 근데 사실 그럴 거면은 필립스 제품이 좀 비싸잖아요. 저렴한 제품에서도 그런 기능을 가진 전구가 많거든요. 그래서 저는 사실상 단순히 껐다 켰다 하는 방식으로만 하는 그런 전구에서는 필립스 제품을 추천하지 않는 편이긴 합니다. 자, 그러면은 어떤 사람에게 추천드리냐? 요 허브, 여기 가운데 네모난 걸 구매해서 조금 여러 가지 기능적으로 사용하고 싶은 분들에게 이제 요 필립스 전구를 추천드립니다. 가격은 10만 원 중후반대 되겠죠. 제가 이제 자세한 가격은 앞 페이지에 좀 써도록 하겠습니다. 자, 그런데 이거 아까 제가 말을 하기를 단순히 전기만 연결해서 된다고 하진 않았잖아요. 무슨 말이냐면은 공유기 뒤에 인터넷 랜선을 얘랑 연결시켜줘야 돼요. 그게 무선이 아니에요. 이 네모난 얘랑 이 전구랑 무선이 맞는데 이 네모난이 있죠. 얘를 무선 라우터기에다 연결을 시켜줘야 돼요. 무슨 말인지 어려울 수도 있어요. 좀 쉽게 말해서 만약에 우리 집에 무선 인터넷 사용된다. 그러니까 와이파이 있죠. 와이파이 기계 별도로 한 요만한 거 있잖아요. 그걸 사용 중이다. 그러면은 사용할 수 있습니다. 근데 만약에 이런 와이파이 사용 안 하고 다이렉트로 컴퓨터로 꼽아서 하는 분들은 사용하는 게 아마 안 되지 않을까 싶습니다. 그래서 요게 조금 기존에 알려진 그런 것과 좀 내용이 좀 잘 안 알려져 있더라고요. 어쨌든 요게 기존 인터넷 그 모뎀이랑 연결이 돼야 한다.
정확히 말하면 모뎀이 아니라 그 와이파이 기계랑. 자, 전구는 이렇게 생겼어요. 전구 되게 예쁘게 생겼죠. 보게 되면은 되게 작고 좀 특이하게 생겼어요. 약간 무슨 아이스크림 콘 같이 생기기도 했고, 그죠? 여기까지는 일반 전구랑 비슷해요. 근데 위에가 좀 다를 뿐이고, 위에는 저는 이제 궁금했어요. 이게 과연 유리인가? 아니면 뭐 다른 소재인가? 저는 사실 유리를 지어놨거든요. 유리는 아니고 그냥 아크릴? 소리 들어볼까요? 이런 소리 들어보니까 아시겠죠? 약간 이런 형태의 아크릴로 좀 잘 감겨있는 전구고요. 되게 가벼워요. 가볍고 그래도 유리가 아니니까 떨어뜨리진 않겠지만 떨어뜨려도 이제 좀 깨지는 상황이 조금 면할 수 있겠다. 그리고 이 플리스 전구는 버전이 막 1, 2, 3, 4까지 있어요 현재. 그래서 저는 이거 구별을 뭐 1은 어떻게 생겼고 2는 어떻게 생겼고 모르겠는 거예요. 다 비슷비슷하게 생겼으니까. 그래서 제가 형태에 대한 거는 말씀드릴 수는 없지만은 버전 4짜리는 이렇게 생겼다라고 보시면 될 것 같아요. 앞에 이제 약간 금색으로 여러분께 금색으로 볼지 모르겠지만은 약간 금색 색상으로 이제 다음과 같이 화이트 앤 컬러라고 써 있고요. 그 다음에 뒤쪽에 보면은 이런 바코드 형태와 이제 앞쪽에 뭐 각종 여러 가지 뭐 인증된 마크도 있고요. 정보가 써 있다라고 보시면 될 것 같습니다. 그래서 이게 4.0 버전의 플레이스 전구다라고 보시면 될 것 같아요. 사이즈도 한번 볼까요? 왜냐면 이 전구를 사기 전에 여러분 아마 조명이 있을 거 아니에요. 그리고 조명에 그런 센티미터도 재신 분도 계실 거 아니에요. 그래서 그걸로 보자면은 이제 요래 가지고 보게 되면은 이제 정확하게 재는 건 아니라서 정확히 말씀 못 드리겠지만은 제 눈으로 보기에는 한 11cm 이하로 보입니다. 10cm는 넘어 보이고요. 11cm 이하. 그리고 가로로는 지름이죠. 한 6cm, 7cm 사이 되는 것 같아요. 6에서 7cm 사이. 자, 이 정도로 되면 되겠고요. 되게 예쁘고 가볍게 좀 모양이 특이하게 생겼죠. 그래서 그 전구만 꼽을 수 있는 그런 스탠드 있잖아요. 이렇게 이것처럼 뭔가 가시 없는 거. 저는 지금 스탠드가 없어가지고 우선 작업등으로 여러분에게 대신해서 보여드리고 있는데, 그리고 여기 이제 사이즈가 있어요. 여기 사이즈가 용어를 정확히 어떻게 말하는지 모르겠지만은 26, 27 그 사이즈가 맞습니다. 아마 26, 27이 지름이 아닐까 싶은데 한번 볼까요? 그런 것 같다. 지름이 26 아니면 27 정도 되는 것 같아요. 뒤에는 뭐 똑같이 생겼어요. 저는 지금 연결을 다 해둔 상태고요. 그리고 주의할 게 있다면 뭐냐면은 일단 얘 미리 좀 꺼놓을게요. 잠시만요. 갑자기 전원이 들어가니까 지금 이렇게 된 건데 잠깐 좀 끌게요. 오케이, 껐어요. 이거를 바로 구매하게 되면요, 이게 나온 지가 꽤 됐거든요. 한 2년 정도 된 걸로 알아요. 그 버전 4짜리가. 근데 이게 지금 2022년이잖아요. 최소한 2년 이상 흘렀을 거 아니에요. 그래서 업데이트를 해줘야 모든 기능을 온전하게 쓸 수가 있어요. 그런데 업데이트 하는 게 시간이 굉장히 오래 걸립니다. 그래서 전 처음에 받고 나서 버전 4짜리를 샀단 말이에요. 그리고 버전 4짜리 이상에서만 그런 모닥불이라던가 이런 효과가 가능해요. 근데 안 돼가지고 저는 판매자가 이상한 거 보내줬나라고 생각을 했는데 그게 아니라 업데이트가 무지막지하게 오래 걸린다. 제가 봤을 때는 물건을 사서 전기 연결해두고 저 아까 말한 허브 있죠, 네모난 거 허브 연결해두고 최소한 5시간, 6시간은 지나야 업데이트가 끝나는 것 같더라고요. 그게 좀 불편하긴 했습니다. 자, 그래서 요거는 지금 그 필리스 어플이에요. 그 전구 어플이겠죠. 여기 이제 이거 말고도 다양한 거를 입력할 수가 있습니다. 자, 그러면은 먼저 한번 좀 불을 밝혀볼게요. 참고로 불이 생각만큼 밝진 않아요. 그냥 그럭저럭 아무래도 여러 가지 색상을 넣을 수 있는 불이라서 그런 것 같고요. 자, 우선은 개별별로 컨트롤이 가능한데 컨트롤하는 걸 보여드리는 게 아니라 이런 효과가 가능하다 위주로 보여드릴게요. 자, 그래서 우선은 조명을 켜고 저는 연결을 다 끝낸 상태예요. 자, 그래서 여기에 핵심적인 걸 먼저 보여드리겠습니다. 그 아까 말한 모닥불 효과 이런 것들 있죠? 그런 걸 먼저 보여드릴게요. 지금 이게 제가 좀 만져놓은 효과긴 한데, 자, 이게 캔들 효과예요, 여러분.
이게 뭐가 캔들 효과죠? 뭐 변화가 없는데 여기 보게 되면은 깜빡깜빡거리는 거 보이세요? 이쪽. 지금 밝아서 그런데 제가 이거를 조금 여러분 잘 보이게끔 좀 낮춰 볼게요. 잠깐만, 이 어플이 사라졌네. 잠깐만요. 제가 집에서 쓰는 무선이 많아가지고 휴 여기 있다. 좀 세로로 좀 잠깐 할게요. 이걸 낮추면 그나마 색상이 좀 잘 보이거든요. 좀 잘 보이죠? 불을 끄고 오겠습니다. 잠깐만, 내가 불을 꺼도 안 되는구나. 왜냐면은 이쪽에 있는 불을 꺼야 되니까. 촬영 조명 이거 좀 종료해 볼까요? 끄고 이쪽 거도 끄고. 자, 이제 좀 촛불 느낌이 나시나요? 이게 이제 캔들 효과예요. 캔들 효과. 보게 되면은 약간 그 캔들에서 살랑살랑 거리는 듯한 느낌이 지금은 확실하게 드시죠? 근데 이게 너무 또 밝으니까 좀 살짝 줄일게요. 이 정도까지만 합시다. 얘 캔들 효과. 그래서 이 효과 때문에 구매를 하게 된 거예요. 약간 집에 켜놓고 이러고 있으면은 뭔가 좀 심신이 안정이 되니까. 자, 다음으로는 그 벽난로. 근데 저는 캔들이 좀 더 좋은 것 같더라고요. 자, 벽난로를 좀 바꿀게요. 벽난로는 약간 이것도 마찬가지로 깜빡깜빡 거리긴 하는데 그 캔들보다 좀 덜해요. 지금 너무 밝아가지고 얘도 좀 알아보기 힘들죠? 살짝 줄이도록 하겠습니다. 너무 밝으면은 여러분이 카메라에서 확인하기 좀 많이 힘든 부분이 있어요. 자, 지금 이게 촛불은 깜빡깜빡 살랑살랑 자주 하는 반면에 얘는 좀 지금 보세요. 지금 강해졌다가 뭐 약해졌다. 지금 그러죠? 방금 많이 약해졌다가 지금도. 근데 이제 그 뭐 이런 깜빡거림도 있는데 색상이 달라요. 이게 좀 더 붉은색에 가깝습니다. 너무 밝아서 하얗게만 보이죠, 여러분 눈엔. 자, 그리고 이런 장면도 할 수가 있어요. 이거를 좀 크게 해서 보여드려야 되겠다. 보게 되면 요런 뭐 다채로운 색상이 있어요, 그죠? 이렇게 해놓고 하는 게 보여드리는 게 낫겠나? 보면은 뭐 밝게 야간 조명, 무슨 연못, 뭐 오사카, 차이나타운, 뭐 성운 이런 그림이 보이잖아요. 이 그림의 분위기대로 얘네들이 컬러가 바뀐다는 거예요. 그게 왜 가능하냐? 얘네들은 컬러 조명이라서 그렇습니다. 우선은 지금까지 보여드린 거는 4.0 버전, 지금 저와 같은 버전에서만 가능했던 기능이고, 이 버전에서는 그 3.0 버전 이하에서도 가능한 버전이에요. 컬러 조명에 한해서. 자, 우선 기본적인 거 밝게. 잠깐만요. 눈 아파. 잠깐만, 이거를 밝게긴 밝겠는데 일단 밝게. 자, 야간 조명. 그러니까 야간 조명이 뭐냐면은 좀 밤에 어울릴 법한 조명이다. 뭐 그렇게 보시면 되고요. 그러한 식으로 있어요. 이제 어둡게. 어둡게. 자, 사실 이거는 뭐 뻔하죠. 자, 이거는 가만히 두고 여기 재밌는 게 있어요. 소중함. 약간 산뜻한 느낌이에요. 자, 이것도 역시나 제가 좀 줄일게요. 너무 밝아서 구별하기 힘드니까. 자, 보게 되면은 색이 약간씩 달라요. 이거 두 개 같은 걸로 보이지만 제 눈에는 얘가 좀 더 약간 핑크기가 있거든요. 좀 많이 줄이면 보일 거예요. 살짝 좀 색상이 다른 게 좀 느껴지죠. 자, 그래서 약간 이런 연꽃잎 같은 소중한 그 연인의 느낌이 나게끔 이런 조명을 밝혀주는 겁니다. 자, 다음으로 이걸 다 보기에는 어렵고 일몰 봅시다. 여기 보면 일몰이 있어요. 일몰을 보게 되면은 마찬가지로 좀 줄일게요. 다 똑같아 보이죠, 여러분들은? 실제는 제 눈에는 다르다는 거. 일몰 지을 때 약간 그런 느낌 있잖아요. 불그스러운 느낌. 그런 느낌이 가능하고요. 지금 제가 이게 조명이 아무래도 빛이다 보니까 또 카메라가 이거를 다 온전히 담기 무리가 있어서 제가 이제 이렇게 보여드리는 것보다도 이 조명들 하나하나가 각각의 개별 색상을 나타낼 수가 있어요. 무슨 말이냐면은, 자, 봅시다. 얘가 누구니? 얘를 이렇게 여기 색깔 컬러표가 보이시죠? 여기다가 두고
이렇게 되면은 이 애가 이쪽이네요. 컬러가 바뀌는 거예요. 컬러가. 자, 이렇게 돼요. 초록색 됐다가 아래로 가면은 파란색 됐다가. 자, 조명을 많이 좀 줄일게요. 조명을 줄일수록 여러분은 이 온전한 색상을 거의 볼 수가 있긴 하거든요. 이건 조명을 줄이는 게 아니구나. 잠깐만, 조명 줄이는 게 이걸로 줄여야 되겠다. 자, 지금 이거는 그 밝기를 보여드리는 게 아니라 색상이 이만큼 가능하다는 걸 보여드리는 겁니다. 그래서 다시 보여드리자면은, 자, 파란색이 가 있고요. 초록색으로 하면은 이 역시도 초록색으로 바뀌어요. 그죠? 자, 노란색으로 가면은 노란색으로 바뀌고, 약간 붉은색 쪽 가면은 붉은색으로 가고, 그 다음에 약간 보라색, 보라색으로 이제 바뀌고, 그죠? 가운데로 갈수록 좀 환해지고, 그러니까 이 개념인데, 이런 세 가지 색상을 적절하게 조합을 하는 거예요. 그러니까 얘 같은 경우에는 초록색, 또 다른 색상 같은 경우에는 뭐 이렇게 약간 보라색, 나머지 하나는 뭐 빨간색 그냥 있을까요? 빨간색. 이러한 식으로 조절을 해가지고 그냥 여러 가지 분위기를 나타낸 겁니다. 아까 보신 게 요거 있죠? 여기에 무슨 예쁜 컬러풀하잖아요. 이런 컬러, 그러니까 분위기에서 예상되는 컬러를 하나하나 넣어주면서 약간 우리가 물감을 섞듯이 그러한 기능이라 보면 돼요. 그래서 이제 또 좋은 건 뭐가 있냐면요, 타이머라는 기능이 있어요. 그 타이머의 기능은 뭐냐면은 내가 원하는 시간에 얘네들이 켜지고 꺼지고 할 수가 있어요. 또는 내가 원하는 시간에 얘네들이 30분 동안 천천히 불 들어오게 할 수도 있고, 천천히 불이 꺼지게도 할 수가 있어요. 그리고 또 하나 이제 또 말씀드리자면은, 또 얘네들이 와이파이나 뭐 이런 것도 연결하게 되면요, 내가 집에 들어올 때 불이 켜지게 할 수도 있고, 내가 집에서 나갈 때 불이 꺼지게도 할 수 있어요. 그래서 이제 이 조명은 사실 저 같은 경우에는 이런 컬러 때문에 구매한 건 아니에요. 이런 거는 저렴한 가격에서도 여러 가지 만들 수가 있고요. 저 같은 경우에는 지금 여러분 보고 계신 거, 이거 양초 모드거든요. 캔들. 이 캔들 모드 때문에 구매를 했다라고 보시면 될 것 같습니다.